ปึ๊บ มาพี่น้องมา เปิดภาพเปิดคลิปมาอีก บัดนี้บ่าวลีมาอยู่ฮ้านน้องบิวลี่ มาแล้วบัดเห็นรถป้ายกรุงเทพมหานครมาจอดเทรลเลอร์อยู่หน้าฮ้านเนาะพี่น้องเนาะ โอ้ เพิ่นมาแต่ไส โอ้ เอฟซีบ่มาเยี่ยมบ่ หรือว่าจั่งใด ไปลงไปเบิ่งก่อนพี่น้องเอ้ย เออ เจ้ามาแนวใด อ่ะ พอดีแล้ว เดี๋ยวสิเลื่อนรถก่อนซะนะ ชึบ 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 เลื่อนรถก่อน เลื่อนรถก่อน บ่าวเตียงบ่อยู่เนาะ บ่เห็นบ่าวเตียง บ่าวเตียงไปทางใด บ่าวเตียงออกไปเวียกก่อนแล้วบ่ หรือว่าแนวใด แต่ว่าบ่เห็น รถตู้ คือสิแม่นพี่น้องเพิ่นมาเยี่ยมบ่ แนวใด เออ สวัสดีครับ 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 มา เตียงบ่อยู่บ่ บ่ เออ กำลังมา กำลังมา โอ้ กำลังมา กำลังมาครับ โอ้ โทรหาเพิ่นแล้วบ่ครับ ครับ อ๋อ ครับ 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 มาฮอดแต่โดนแล้วบ่ครับ มาฮอด สวัสดีครับ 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 คือบ่เข้าไปนั่งอยู่ใน เข้าไปนั่ง เข้าไปนั่งอยู่ใน เข้าไปนั่งอยู่ใน ยันว่ามันฮ้อนครับ บ่ เข้าไปนั่งครับ นั่งนี่แหละ เออ ครับ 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 มา ไผ มีคนอยู่ในอีกบ่ มีอยู่ เออ อ่ะ ไป ต่อมัน ใส่ เพิ่นมาเยี่ยมบ่ มาจักคนนะครับ มาสี่ห้าคน มาสี่ห้าคน เออ มาที่วัดอีกค่ะ สวัสดีครับ สวัสดีครับ ถ่ายคลิปได้อยู่บ่ครับ ถ่าย ได้บ่ ได้ เออ ได้ ยังไม่เห็นตัวเอง เออ มาแนวใดครับนี่ มาจั่งใด มาแบบ มาเยี่ยมบ่ครับ มาเยี่ยม มา โอ้ ครับ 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 โอเค กำลังสิออกไปเอาหานี่ มื้อใด ฮะ มื้อใด มื้อเหรอ มื้อเฮาก็มาอยู่ที่ มาตั้งไว้นี่ก็ได้ เอาลูกสาวเลยมาบอก เพิ่นยังอาบน้ำอยู่ครับ ผมสิออกไปเวียก ไปถ่ายคลิปนั่นแหละครับ ก็เลยว่ามาเวียกนี่ก็ใช่แม่ตู้เลยฮะ ไปนอนนั่งถึงบ่ได้แล้วไปนอน เออ คุยกับเราเมื่อกี้ อ๋อ ครับ ครับ อันนั้นเลยครับ เตียงเลย กำลังมา ไปช่วงไปไว้แค่นี้ ไปอันนี้เลยค่ะ เออ โอเค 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 กินข้าวกินน้ำแล้วบ่ครับ กินข้าวกินน้ำมาแล้ว โอ้ กินใส่ที่โรงเรียน กินอยู่แถวโรงเรียน โอ้ เราไปฮอดดงเห็นแล้วเรากลับมา ดงเห็น ตลาดดงเห็น ใกล้สิฮอดบ้านน้องบุญทวีแล้วแหละ เลยบ้านสแตลเราดงเห็น เออ แม่นแล้ว เลยไป เลยบ้านสแตลไป ว่าสิไปหาสแตลเบิ่ง อันนี้สแตลบ่อยู่ นี่ปีนี้คิดว่ามาซอยทำบุญให้ก็เลย น่าจะไปอยู่บ้าน โอ้ เลย มันดงเห็น มันเลยแล้ว มันเลยบ้านสแตลแล้ว เลยบ้านสแตลไปแล้วครับ เออ เดี๋ยวเราไปเกี่ยว มีแต่สิฮอดน้องบุญทวีแล้ว ไปฮอดพุ้นแหละ ที่ว่านอนทุ่งนาผู้เดียว แม่น แม่น แม่นครับ สิเลยไปหั่นก็ฮอดน้องพุ้นแหละ ใกล้ๆ แหละ เออ มาเที่ยวบ่ครับ หรือมาแวะเลยบ่ หรือว่าแนวใด เที่ยวเลย แวะมาก่อน ครับ โทรบอกตอนนั้นเลยมา โทรนัดบ่าวเตียงอยู่บ่ครับ โทรนัดบ่าวเตียง มาแบบบ่ได้นัดหมายเลย เออ แต่ก็มาถืก ครับ ก็ที่ถามเป็นครั้งแรกที่แบบ เออ ครับ บ่ ถามไผมาครับ ตอนที่เข้ามาในบ้าน ถามมาจากปั๊ม ปตท. ครับ โอ้ เขาเจ้าก็ฮู้จัก ครับ ตลาดเนี่ยครับ ที่โทรติด ตลาดเซโน ตลาดเซโน จำได้ ปตท. แต่ว่าพากันไปตลาดเซโน ก็เลยบอกว่าตลาดเซโน อ๋อ แม่น แม่น แม่นครับ ของมันอยู่ใกล้ๆ อยู่ปิ้งไก่หั่น ปตท. ใหม่หั่นบ่ครับ ต้องมีเซเว่นหั่นบ่ อ๋อ อยู่พุ้นนะ อยู่ตามหลัก 35 หลัก 35 ครับ อ๋อ เรามาทางใด อยู่พุ้นก็มี ปตท. เพิ่นก็มี แต่อยู่นี่มีสอง ปตท. มีสองแห่ง เรื่องราวตู้ลูก นอนลงไว้ ไปนอนอันนำตู้พ่อลูกไป ยังอันนั้นอยู่บ่ ยังบ่เซาบ่ เป็นไข้ ไอ ไข้ก็ยังมีอยู่ กินยายาก ถ้ากินยายากก็เซายากแน่แล้ว ต้องไว้ เมื่อคืนนี้ก็เพิ่นสิกินได้ เยอะเลย มา อันขอโทษครับ มาแต่จังหวัดใดครับ ออกมาจากกรุงเทพครับ บ่ มาจากกรุงเทพฯ พุ้นเลย อ๋อ เพราะว่าเห็นป้ายรถมาแต่กรุงเทพฯ พี่น้องเอ้ย นะครับ อ๋อ ขับมาแต่กรุงเทพฯ พุ้นเลยบ่ครับ บ่ฮอดนะ ประมาณตี 4 มั้ง มาแต่เมื่อคืน โอ้ สวัสดีครับเลย อันข้ามยากบ่ครับ ข้ามยากบ่ บ่ยากเลย เอกสารเขาบ่ครบเนาะ บ่รู้ว่าเอาอย่างนี้นะ อ๋อ มาครั้งแรก ครั้งแรก อ๋อ ครับ ครับ บอกว่าร้านเอกสารเพิ่นบ่มีร้านถ่ายเอกสาร ครับ เขาเปิด 8 โมง ครับ มันก็เลยช้า มันก็สิยากหน่อยนึง เพราะว่าเฮาบ่เคยมา ผมเอารถข้ามครั้งแรก เพิ่นก็สิถามหั้นถามนี่ จังซั่นจังซี่ แต่ว่าเพิ่นก็แนะนำดีนะ บอกว่าแบบนี้ ครับ ครับ เฮ็ดหน้าที่ไป เพิ่นก็แนะนำดีอยู่ ขับรถมาแต่กรุงเทพฯ พุ้นเลยพี่น้องเอ้ย เพื่อสิมาฮอดก็โยไกลเติบอยู่ ขับง่ายอยู่บ่ ขับมาทางพี้ โอ้ย หลง หลง ให้ขับไปอยู่บ้าน มันคนละเลน รถมาเพิ่นจังยังคิดได้ จังหาออกจาก มันคนละเลนเด้ แต่ว่าผมข้ามไปมุกบัดก็คือว่าง่ายอยู่นะ ผมก็ขับรถคนละฝั่งคือกัน แต่ว่ามันก็สบายอยู่ มันข้ามแล่นมาตอนแรกนะ เดี๋ยวพอเขาจอดแวะซื้อของ ครับ แวะซื้อของเขาจะแล่นเลี้ยวซ้ายนะ แต่ว่ามันก็เคยหลงคือกัน อันตอนนั้นก็ป้าจนทักว่า เอ้า คนละเลนแล้ววะ ตอนไปหาแม่วันนะ แม่น แม่น มันลื่นเลย ลื่นขับอยู่พุ้นเลย รถก็สวนขึ้นมา เอ้า มาเลนผิด ในห้องครัวเฮาบ่มีหยังบ่ มันแนวกิน เอาแต่งมาสู่เพิ่นกิน บ่มีเกี้ยงตับบ่ บ่มีแนวกินบ่ ก็เพิ่นมาแบบกะทันหันเนาะ คันว่าอันนั้นก็สิได้เตรียมอันกับข้าวกับน้ำไว้ถ่า เดี๋ยวเขามาจำได้แล้ว จำหัวได้แล้ว บ่ผิดแล้ว อันมาธุระนี่บ่ครับ หรือว่าตั้งมา ตั้งใจข้ามมาเล่น ตั้งใจข้ามมาเล่น มาหาทีมงานนี่บ่ครับ ครับ โอ้ ครับ แล้ว ดีเลยมาถึง ก็ถือว่าเราเก่งอยู่ แต่ว่าเลยไปฮอดดงเห็นว่าซั่น ผมคิดเขาอยู่ว่าที่ไปวัดไปทอดกฐินในหลวง ตอนบ่ายแล้วน่ะที่เข้ามาแล้วนะ ก็เลยว่าถ้าเราบ่ไปงานก็ ครับ ก็เลยซุ่มๆ ลองดู ครับ กฐินนั้นอยู่ใกล้ๆ หั่น ใกล้ๆ กับอันด่านหั่น บ่ได้ไกล เลี้ยวเข้าไป แต่ว่ามันอยู่ในป่า พระธาตุ ธาตุอิงฮัง อยู่ธาตุอิงฮังหั่น เพิ่นบอกให้ไปวัดอีหยังเนาะ พระธาตุ เวลาจะไม่ทันเลย พ่อผมจะโดนเต็มเลย เขาไปโทรไปบอกเขาสิ โทรยังไงนะ โทรไม่ได้ อันสัญญาณ อัน Wi-Fi มีครับ เดี๋ยวผมเชื่อมให้ ไม่จองห้องเอาไว้ จองห้อง แล้วก็ต้องให้ไปเช็คก่อน โอ้ อันมีเฟซเพิ่นบ่ หรือว่าจั่งใดครับ อยู่นี่มี Wi-Fi อยู่ เอานั่นมาให้ ที่โรงแรมเลย เอามาให้ ตอนนี้เขาไป เชื่อม Wi-Fi เดี๋ยวเขาติดต่อมันบอกได้เลยเข้าไป โรงแรมอยู่ไสครับ อยู่สะหวันบ่ หรืออยู่เซโน อยู่ตรงไหนวะ อยู่สะหวัน โอ้ อยู่สะหวันนะเขต อัน เอาเบอร์เพิ่นไว้บ่ครับ หรือว่าไง ติดต่อแต่อยู่บ้านบอกว่าจองไว้นะ แต่ว่าบ่ทันได้นั่น โอ้ ติดต่อไว้แต่อยู่ไทย ครับ แต่ว่าบ่ทันได้ย้ำอีกรอบหนึ่ง โรงแรมหยังเด้บัดนี้ เพิ่นก็ ชื่อโรงแรมแนวใดครับ อันนี้ใบอิหยังครับ อันนี้ใบจองบ่ครับ ครับ เบิ่งก่อน เป็นภาษาไทย มันขึ้นเป็นภาษาอังกฤษตัวนี้กะ เพิ่นให้ไปจ่ายเงินบ่ครับ หรือว่าแนวใดครับ เราก็บ่จักเนาะ เพิ่นก็ให้ไปนั่นล่ะ ว่าเฮาสิเข้าหรือบ่เข้านะ เออ เดี๋ยวเข้าไป เขาก็ย้ำแล้วเราโทรบ่ได้ อ๋อ โอเค โอเค มีเบอร์ลาวเพิ่นมีอยู่ เบอร์ลาว อันจะมา มีเงินโทรศัพท์ มีเงินบ่ คันนั้นคันบ่ได้ก็บ่อึดดอกครับ โรงแรมหลาย เต็มอยู่ บ่อึด หอพัก อยู่ใกล้ๆ นี่ก็มี ถ้าอยู่แถวนี้มีก็นั่นก็ได้ มีเขียนมี แม่น บ่อึดครับ หลาย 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 หอพักหลาย แต่ว่าคันว่าอยากได้บรรยากาศอยู่ริมโขงก็พุ้นก็หลายคือกัน แต่ราคาก็สิต่างกัน แพงแหน่ ก็คือเรากลับไปนี่ มันจะไกลหรือไม่ไกล ประมาณเท่าไหร่ สะหวันบ่ครับ ประมาณ 30 กิโล ผมก็เที่ยวประจำนะ บ่าวเตียงก็แล่นมาแต่พุ้นแหละ แล่นมาแต่สะหวันพุ้นแหละ ก็บ่ไกลปานใด แล่นรถประมาณ 20 นาที 99 กันสิแม่นเบอร์เพิ่นหรือว่าติตัวนี้ โทรไปยกเลิกบ่ครับ หรือว่าจั่งใดครับ กลับไปพุ้น กลับไปพุ้น เออ โอเค โอเค เอาไป ไม่ยืนยันเอา เออ เขาบอกว่าเขาเอา นี่แหละ เว้านำเพิ่นบ่ครับ เพราะว่ามันสิได้ฮู้เรื่อง บอกให้ก็ได้ ฮัลโหล บอกดีกว่า อันโดยสบายดี ครับ อันนี้เป็นเบอร์อันห้องพักบ่เจ้า อ๋อ อันเป็น แม่นแหละ โรงแรมสะหวันวิลล่า สะหวันวิลล่า อ๋อ โดย พอดีอันทางอ้ายเพิ่นเป็น เพิ่นมาแต่กรุงเทพฯ มานะ เพิ่นจองผ่านแอปบ่อะ ครับ ผ่านแอป และ อ๋อ เออ โดย แล้วเพิ่นติดอัน อยากให้เฮาอันประสานให้หั้นนะ แล้วช่วงใดอ้ายสิได้ลงไป ช่วงแลงบ่ครับ ประมาณ 4-5 โมง โดย ช่วงแลงๆ เพิ่นสิได้ลงไปหั้นนะเจ้า นี่มาโทร ชื่อเพิ่นจองมาเป็นชื่อนั่นใด ชื่อที่จองไปนี่นะ เดี๋ยวแป๊บนึงได้อ้าย ชื่อก็คือเนาะ ชื่อ ชื่อใครที่จอง เอกวทีใช่ไหม เอกวทีครับ อันใดครับ เอกละพี เอกวที เอก เอกละพี เอกละพี โดย เช็คเบิ่งให้เนี่ย เอกละพี โดย เพิ่นจอง สามห้อง จองสามห้องว่ะ เดี๋ยวผมขอเช็ค โดย เช็คเบิ่งให้นี่ เอกละพี ราคาอีก 2,418 บาทบ่ แม่น อ๋อ เห็นแล้ว โอ้ เอกละพี โดย รีเนาะ ว่า แม่น แม่นบ่ เอกละพี อัน ครับ นามสกุลจั่งใด ชุมตีนอก แม่น แม่น แม่นแล้วครับ แม่นแล้ว ครับ เออ โดย โดย ทั้งหมดนี่นั่น เพิ่นจองมานี่แม่น นะ แม่นห้องอันแฟมิลี่ห้องหนึ่งเนาะ แล้วก็ห้องอันเตียงคู่ โดย โดย ห้องประหยัดสองห้อง โดย โดย แม่นแหละ เอาเบิ่งในเมนูนี้ ก็มีแต่ช่วง ทั้งหมดก็แม่น 74 ดอลเนาะ 74 ดอลลาร์ เดี๋ยว เออ แม่น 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 เป็นเงินบาท 2,418 บาทเนาะ เจ้า โอเค โดย มีแต่ช่วงแลงๆ หั้นนะ เพิ่นสิลงไป โทรบอกก่อน เพิ่น เจ้า พอดีเพิ่น พนักงานประจำ 24 ชั่วโมง โดย อยู่หม่องใดก็อ้าย โรงแรม ให้ส่งโลเคชั่นให้บ่ อยู่ติดกับอันวัดเวียด วัดเวียด วัดเวียด บ่ได้อยู่ใกล้ริมโขงเนาะ ห่างจากน้ำของประมาณ 100 ปลายเมตร 200 เมตรนี่แหละ โดย โรงแรมหยังก็ อ้ายว่ากิน สวรรค์อิหยังก็อ้ายว่า สวรรค์วิลล่า สวรรค์วิลล่า โอเค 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 โดย บ่เป็นหยัง คันไปเดี๋ยวเฮาสิโทรหาใหม่ก็ได้ สิโทรหาใหม่ โดย ขอบ คันมีวอทส์แอปเบอร์ที่เฮาสิส่งกันโลเคชั่นอีกวัน อ๋อ อันนี้ยืมโทรศัพท์เขาเจ้าโทรหั่นน่ะ อ๋อ โดย บ่เป็นหยัง เสิร์ชในกูเกิลก็ขึ้นคือกัน เออ โดย ขอบใจ ครับ เจ้า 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 สวรรค์วิลล่า มันแม่นใกล้อันโรงเรียนขวงบ่ จังว่าบ่อยากจื่อปานใด มันมีหลาย ใกล้โรงเรียนขวงนี่ ตอนนั้นเลยก็นี่ละเซา สามห้องมันตกอยู่ 2,400 ห้องหนึ่งสองเตียง อันเพิ่นว่าแม่นห้องหนึ่งเตียงคู่ แล้วก็อีกสองห้องเป็นเตียงเดี่ยวที่ มันเป็นสามห้องแม่นบ่ครับที่จอง เพิ่นว่าสามห้อง สอง สาม ก็สาม ได้ยินว่าคือว่าสามนี่แหละ บ่เป็น ครับ แล้วจั่งไปเช็คเพิ่นนำหลังก็ได้ ไปยกเลิกไปหยังก็ได้ จริงๆ มันก็หลายอยู่โรงแรมในบ้าน มีวัดอยู่ใกล้ๆ นี่ก็มี แต่ว่าอันนี้ก็ถือว่าราคาอันกลางๆ ขนาดกลางๆ บ่แม่นตอนแรกว่าอยากไปอันหม่องที่สาวท้องไปกับบ่าวเตียงนั่นนะ เอ้ย อยู่ไส อยู่ไส เอ้ย บ้านนี้ ที่เป็น ที่ติดอันน้ำนั่นไง ร้านอาหารบ่ บ่ ห้องพักอะ อ๋อ เวลามีไอซีเพิ่นมาจาก อ๋อ อยู่ปากเซบ่ แม่นบ่ อยู่ปากเซ อันที่ติดอันน้ำมัน แม่น เป็นรีสอร์ทบ่ อ๋อ อยู่ปากเซ ที่อันป้าเมย์กินนั่นนะ บ่เป็นเอามาให้น้องบิวบี้กินน่ะแม่ ไข่ดาว โอ้ โดย ปากเซนั่น ปากเซ อันนั้นอยู่ลาวใต้พุ้น เดี๋ยว แม่นครับ อยู่ อันนั้นก็บรรยากาศดี เป็นแบบว่าห้องไปห้องมันเป็นรีสอร์ท ที่พาแม่นั่น อันที่ว่าแก อันที่ปั่นเป็ดน่ะบ่ แม่น ๆ ปั่นเป็ดในกลางน้ำ เออ โอเค โอเค อยู่อันนั้นพุ้น ปากเซ จากเซ บ่แม่นเซกองพุ้นบ่ ไกล ไกลอยู่ ต้องถามบ่าวเตียง อยู่คนละที่ คือว่าจะออกเนี่ย เพิ่นว่าจะออก จะออก ช่องเม็กเหรอ ช่องเม็ก แม่นก็ได้คือกันครับ ก็บอก เพราะว่าบอกอันนี้แล้วนะ ก็บอกที่ออกทางพุ้น ทางที่ทะลุพุ้นเลย ก็ไปซื้อนี่เลยครับ ทางที่อันอ้ายมากินเป็นหลัก 35 ซื้อยาวพุ้นเลย ตรงลงพุ้นเลย ปากเซ ก็ประมาณ จากนี้ไปก็ประมาณ 200 ก็หา 300 กิโล ทางก็สิยากหน่อยนึง คันไปทางนี้ ทางบ่ค่อยโอเคปานใด แต่ว่ามันก็มีเส้นเดียวไป แล้วก็อีกเส้นหนึ่งก็โค้งไปพุ้น โค้งขึ้นเซโปนที่ซุมผมไปช่วยเหลือประจำนะ โค้งไป แต่ว่าพุ้นมันสิโค้งแฮง มันสิโค้งหลายกว่า ก็ได้อยู่ ได้คือกันไปทางนี้ ช่องเม็ก ออกทางพุ้นแหละ อุบล ไปทางจังหวัดอุบล นอนอยู่สวรรค์คืนนึง นอนอยู่นี่คืนนึงบ่ครับ นอนปากเซพอดี ก็ออกไปได้ ครับ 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 เข้าที่ออกทางพุ้นเลย เพราะมันอยู่ 2-3 มื้อ มื้อนี้นะ มันจ่ายไปหยุดให้เฮ็ดงานบริษัทนะครับ อ๋อ ครับ หยุด 2 เดือน บริษัทก็ต้องกลับ ครับผม ครับผม เฮ็ดงานต่อ ครับ โค้งลงปากเซ โอ้ พุ้นก็หม่องเที่ยวก็หลายครับ ทางพุ้นก็น้ำตก น้ำอิหยังก็หลายอยู่ น้ำตกอิหยังที่เฮาไปนะ ตาดเยือง ตาดฟาง ตาดอิหยังหาหลายอยู่ น้ำตก น้ำตกหลาย ที่ท่องเที่ยวหลาย แต่ว่าอยู่สวรรค์เฮานี่มันบ่ค่อยมีเนาะ มีแต่ธาตุอิงหัง ธาตุโพนนี่แหละหม่องเที่ยว พระธาตุโพนน่ะเพิ่นบอกให้ไปไหว้อยู่ แม่น เคยไป พระธาตุโพนก็ทางลงปากเซนี่แหละครับ เลยหลัก 35 ไป ประมาณฮอดบ่ 20 หลัก 20 กิโล ไป 35 ไปทางตลาดอันนั้นคือ แม่นตลาดดงครับ บ่แม่นตลาดดงเห็ด ตลาด มันซื่อลงไปเลยเนี่ย จะมาถามไผเขาเจ้าก็จักดอก มันเป็นทางยางเข้าไปฮอดวัดเลย ทางยาง ก่อนเอื้อยสิไปปากเซนะ มื้อเขาเช้าก็แวะพระธาตุโพนก่อน ออกมาจากพระธาตุโพนจะยิงยาวไปเลย ไปพระธาตุโพนก่อน ถามไผเขาก็ฮู้ดอก มันเป็น มีป้ายอยู่ เป็นวัดดังนะ คนฮู้จักเบิด คนอยู่อันด่านเพิ่นบอก แม่ค้าขายลอตเตอรี่ เพิ่นบอกว่าพระธาตุโพน พระธาตุโพนครับ แต่หม่องบ่าวเตียงไปนี่พระธาตุอิงฮัง ผ่านไปนี่ก็คนมาหลายคือกัน คนฝั่งไทยก็มาหลายคือกัน สิมีสองพระธาตุนี่แหละเนาะ เออ พระธาตุโพนกับพระธาตุอิงฮัง พระธาตุโพน ธาตุอิงฮัง อยู่ดังๆ ในบ้านเฮา สวรรค์เนาะ อันเตียงไปกับไผ ไปกับได้ อ๋อ หมอเจนนี่ก็ไปบ่ สามคนเขาลูก บ่าวเมฆบ่ได้ไปนำติ น่าจะไป ไป ไปรับก็น้องเมฆอยู่ที่เนาะ ไป น่าจะไปนำกันล่ะมั้ง ไป มือกล้องไป ประธานป้อมบ่เข้ามานี่ติ เพิ่นอยู่เซโปนครับ เจือ แม่น บ่าวยาว บ่าวบุญ ลุงเฮิม อิหยังอยู่พุ้น อยู่พุ้นเบิด แม่นครับ อยู่เซโปนพุ้นเบิดเลย นี่เฮือนผมก็อยู่นี่ใกล้ๆ นี่ ย่างไปก็ฮอดนะ แต่ว่าก่อนสิออกไปก็มาแวะมาเยี่ยมแม่ มาถามอาการเพิ่น คือนั่นนะครับ มาถามว่าแนวใดเป็นจั่งใด ตอนแรกมาก็แวะอีก แวะถามเพิ่นอาการ สีหน้าก็แจ่มใสอยู่นะ ครับ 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 จะเป็นแนวใดแน่ บอกใครอยู่บ่ ก็คือตอนนั่งอยู่โรงพยาบาล หลายแล้ว นั่งอยู่โรงพยาบาลเลยก็ ข้าวอยู่หน้า อาการบ่ดีเลย ภายในเรากินหลายหลายแนวก็เลยอันนี้ละ ก็ใครอยู่บุญดูช่วงหนึ่งกับผมก็ได้ ได้เบิ่งคลิปอยู่แม่นบ่ครับ หลบไปหลบมา หอบไปหอบมาอยู่กับบ่าวเตียง เพราะว่าผู้ใดเนาะ แม่น เรื่องเจ็บเรื่องเป็น แม่นครับ โอ้ย เมื่อย อดหลับอดนอนนะ อึกกระทึก หอบหน้าหอบหลังอยู่ ก็ยังว่าเพิ่นไข้แล้วไข้นี่แล้วช่วงนี้ ไปนี่ละ หัวดังละ เอาดังไป เพราะว่าแจ้งแล้ว แต่ว่าคือยังนอนอยู่บ่ได้ใด เออ เรานั่งเดินบ่ได้เลย เรานั่งเดินไปเราสิปวดหลัง ถ้าเรานั่งเดินไปเราสิปวดนอนปวดนอน เออ เราคือกันเรานอน ถ้านั่งแป๊บๆ เรานั่งได้เลย บ่ได้ฮากบ่ได้หยังติ บ่ เราเฮ็ดข้าวกินเองบ่ ตู้เฮ็ดให้ เช้านี้ตำมาให้ฉัน เราอยากกินแบบตำบักบวบเช้านี้ นึ่งบักบวบก็ตำกิน เราสิกินได้ของที่แบบเราคิดอยากแล้วเราสิกินได้แน่ ถ้าของเราบ่อยากเราสิบ่กิน แต่ว่าค่าไตเพิ่นมันบ่หลายเลยนะครับ ก็เลยว่ายังไง อาหารเข้ม อาหารนั่นน่ะ เพิ่นเฮ็ดกินเองนี่เพิ่นสิเฮ็ดตามใจนั่นแหละ ตามใจปากนะ นี่ เฮ็ดจนมันนอนไป แล้วกินยาหลายเนาะ แม่น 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 แม่นครับ แต่ว่าช่วงนี้ก็ยังให้เบาๆ ลงนี่แหละ ยาหลวง ยาโรงพยาบาลนั่นนะ พอตัวใดพอเบาได้ก็เบา เพราะว่ามันสิไปเฮ็ดให้ไตเฮาทำงานหนัก ยาเพิ่น มากินโตกินได้แหละ ยาก็แม่นเบิดเลยครับนะ เต็ม มีแต่ยาย้ายเบิดเลย ข้างในมันก็มี ของเรา บ่าวเตียงซื้อมาจักอยู่ไสสรรหามาปุ๊บละเท่าใดพันก็ซื้อ แต่เรากินบ่ได้ อยากให้แม่ดีแหละ แต่ว่า กินยาแล้วออกแตกก็ มันแพ้แล้ว กินบ่ได้ วันนี้เราสิกินตัวนี้ตัวนี้ อันติดตามทีมงานแต่ดนแล้วบ่ครับ แต่หลายปีแล้ว ประมาณ 6-7 ปีได้แล้วบ่ บ่ทันฮอด ตั้งแต่เขา โอ้ย ตั้งแต่ว่า ก่อนน้องปลาน้องนุ่นพุ่นละ โอ้ น้องปลา สาวต้า สาวนั่นบ่เนี่ย โอ้ ครับ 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 เบิ่งแต่ปลาน้องนุ่นสาวโมไป โอ้ ครับ ครับ ตั้งแต่พาน้องโมไปผ่า อันบ้านน้องปาน้องตามันก็แวะอยู่หั่นแหละ อยู่ดงเห็นหั่นแหละ อยู่ตลาดดงเห็นหั่นแหละ เลี้ยวเข้าไปประมาณ 4-5 กิโลนี่บ่ ก็ฮอดแล้ว บ่ได้ไกลปานใด น้องปาน้องนั่นนะ คือว่ามีผัวแล้ว เอาผัวแล้วจะได้บ่ได้ไปเยี่ยมแต่เฮิง น้องปานั่นนะ อ๋อ คือว่า งวดนั้นผู้ใดไปถ่าย ผมว่าบ่าวเสียงบ่ บ่าวเสียง แม่นบ่ บ่าวเสียงหรือบ่าวอิหยัง อีกคนหนึ่งน่ะแม่พี่ ชื่อหยัง บ่าวบุญ บ่าวเวียด บ่ หรือบ่าวหยัง บ่าวเวียด บ่าวต้า บ่าว เออ บ่าวต้า บ่าวลุง ลุงหรือผู้ใดที่ว่ามีแฟนแล้วอันนั้น ตาคนที่เฮ็ดบ้านนั่น เฮ็ดเฮือนให้นั่นแหม ประตู ประตู น้องปา ประตูน้องปานั่นแหม โดย ประตูน้องปา เพิ่นบอก แม่นก็ได้ยินข่าวอยู่ แต่บ่ได้ไปเยี่ยมน้องเพิ่น คือว่าไปอยู่บ้านนำบ้านนำผัวบ่ แนวใดนี่แหละ ใช่ บ้านเนาะ แต่ว่าไปอยู่พุ้นเด้ เออ บ่ ก็ยัง ผมก็ยังบ่ฮู้เรื่องราวว่าเพิ่นไปซื่อๆบ่ หรือว่าแนวใด หรือว่ามาบ่ หรือว่าจั่งใด ยังบ่ได้ไปเยี่ยมเพิ่นอยู่ ก็เพิ่นจะไปพุ้นแล้วเนาะ ก็หลายปีแล้วเด้เนาะ มัน น้องปานี่ประมาณได้บ่ 2 ปี ปีปลาย 2 ปี ก่อนนั้นแล้ว คัน ตอนนั้นก็ ก่อนนั้นเพิ่นจะเบาเตียงอยู่ แม่น เพราะว่าเบาเตียงปลูกหมากโมมานี่ 3-4 ปีบ่ หรือ 5 ปี 4 ปี 4-5 ปีเนาะ แล้วเพิ่นเฮ็ดแรก ๆ พาน้องโมไป แม่น ฉันเบิ่งตั้งแต่ปลูกหมากโมอยู่พุ้น โอ้ ว่าได้ติดตามแบบนี้มันทาง ครับ ครับ กับ ครับ สาวอันที่พากันไปทุ่งนาหั่น ไปเบิ่งสวนหมากโมน่ะ ประมาณห้า โอ้ โอเค ตอนที่ถ้าเพิ่นลงเพลงมัน ก่อนนั้นอีก ก็เพลงมัน ถ้าตั้งแต่ปลูกหมากโมนี่ประมาณ 5 ปีปลาย เบิ่งในนี่ก็ได้อยู่ มันมีบอกอยู่ ว่า ก็ตั้งแต่พุ้นละเบิ่งมา ก็เบิ่งมาเรื่อยๆ แต่ว่าก็เพิ่งมาติดตามนั่นคืออันซอยสาวต้าช่วงนี้เนาะพี่เนาะ ที่เริ่มเบิ่งแบบจริงจังอะ ครับ ครับ แต่มันก็เบิ่งแบบเบิ่งผ่านๆไปแบบ ว่าหาเรื่องอะไรนะ มีคนซอยไว้แป๊บเดียวแป๊บเดียวว่าตามอย่างไรเอาไว้เก็บไว้ ครับ ครับ ของป้าอยู่ทุ่งนาแป๊บเดียวยังได้บ้านนี้ยังอยู่ แม่นครับ มันแล้วแต่วาสนาไผมัน คือว่าหั่น ผู้เพิ่นซอย ที่ตัดสินใจว่าน้องน้ำฝนนี่ก็จะเขาบ่ค่อยเพิ่นเนาะ ของน้ำฝน น้องน้ำฝน ใกล้เฮือนสาวแต๋วนั่นบ่ครับ อ๋อ ก็เห็นเพิ่นวุ่นอยู่ช่วงหนึ่ง คือว่าจนได้ขายบ้านขายหยัง ผ่านไปผ่านมานั่น แต่ว่าก็บ่ได้เข้าแต่โดนเลยของเพิ่น คือแต่สาวแต๋วไปไทย สาวแต๋วอะช่วงนี้ ครับ ครับ คือเรามานาสาวบุญบ่ มาเกี่ยวข้าวบ่ สาวแต๋ว นาแบบอยู่หน้าดงแท้เนาะ รถเข้าบ่ได้ อยู่ป่า มาอันนั้นทั้งลูกชายบ่ครับ มาสองคน อัน ครับ ครับ นี่ขับรถ ขับรถให้ขับรถไป ครับ ครับ มาเลย มาบ่ได้พักเลยบ่ครับ ยิงยาวมาเลย ตั้งแต่กรุงเทพฯ บ่ได้พักเลย จักชั่วโมงฮอด ก็ออกมาประมาณทุ่มนึงนะ ฮอดพี้ตี 4 ฮอดพี้ประมาณตี 4 รถเปลี่ยนกันขับ ขับผู้เดียว ขับผู้เดียว อ้ายขับผู้เดียวเลย โอ้โห ครับ เออ ผมก็ว่าอยากไปอยู่ อยากไปทำบุญอยู่วัดหน้าป่าปงอยู่ ก็ยังหาโอกาสอยากไปอยู่ อยากขับรถไปเองคือกัน อยู่ปทุมธานี อยากว่าหาโอกาสไปอยู่ คลอง 11 คลอง 10 11 11 เนาะ คลอง 10 ครับ ลำลูกกาคลอง 10 นี่ จังหาโอกาสไปอยู่ แต่บ่เตียงเพิ่นน่ะไปเรื่อยอยู่ เพิ่นขับรถไป จักแม่นจักเทื่อแล้วบ่ ตอนนั้นก็ฮอดทะเลบ่ ไปนำแน่ตอนนั้นก็เนาะ ไปนำกัน บ่เตียงขับรถเก่ง แม่นครับ ไป แต่ผมยังบ่เคยขับไปฮอดพุ้นจักเทื่อ มีแต่วนอยู่แถวมุกดาหารกับขอนแก่น ไอ้ตอนนั้น ไปฮอดขอนแก่นครับ แต่อยากไปอยู่พี่น้องเอ้ย จริงเลย เป็นผู้ทางไปยากเลย ไปนำสิรินะ ไปนำสิรินี่แหละ ได้ พอได้นำสิรินี่แหละ สิ เพราะว่าอยู่ไทยมันมีทุกซอกทุกมุมเด้ แต่ว่าอยู่ลาวนี่บ่ได้ บ่มี กดได้ก็ บ่ขึ้น มาถามหา บ่ขึ้นให้เลย แม่นครับ ถ้าว่าคันว่าไปจุดใหญ่ๆ ปากเซนี่ได้ มันพาไปได้ ไปสวรรค์สิได้ แต่ว่าจุดมาคือพิมพ์มาบ้านผมนี่แล้ว โอ้ย บ่ขึ้นให้ บ่ขึ้น มาบ้านโคกใหญ่สิแล้ว บ่เห็น แต่ทุกคนว่าแบบมีเบิดเนาะ มีเป็นจุดใหญ่ๆ ปากเซ สวรรค์ เวียงจันทน์ สิไปได้ มันพาไปได้ เป็นแขวงอะนะ แขวง แต่อยู่พุ้นก็ตามซอยตามหยังมีเบิด มีเบิด มันก็ไปง่าย ไปซอยนั้นซอยนี้ ซอยรถยนต์ ซอยรถมอไซค์ บอกว่าจะเลย บอกเบิด เฮาเห็นภาพเบิด แต่อยู่เพียงแต่ตรงนี้ กดยังไงคือกัน เมืองเลยจ้ะ คุยเลย ลืมถามชื่อถามเสียงเลย ชื่อจังใดครับ ชื่อเอื้อย ชื่อเกษา เกษา แล้วอ้ายล่ะครับ ชื่อจัน จัน กัน จัด กัน จัน อ้ายจัน จัด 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 โอ้ จัดการอิหยังนี่บ่ครับ เออ ชื่ออัน เอ้ย อ้ายจัดกับเอื้อยเกษา ชื่อคือกันกับเอื้อยแน่นอน รู้จักบ่ครับ เอื้อยเกษาที่ผมเฮ็ดเฮือนให้ อยู่นี่เด้ เกษา อ้ายสมบัตินะ น้องทง น้องทงได้เบิ่งอยู่บ่ อ๋อ ได้เบิ่งอยู่ น้องทงได้เบิ่ง ใกล้ๆ เฮือนน้องทงหั่นนะ เอื้อยเกษา ที่ผมเฮ็ดเฮือนให้ เขตน้องทง เขตเก่าแก่ ตอนนั้นก็ได้ อยู่ใกล้ๆ บ้านนี่แหละ บ้านธาตุ ทางมา ใกล้บ้านธาตุนี่ หลายอยู่หั่นก็ได้ เท่าใดหลังเฮ็ดเฮือนให้ กับสาวก็น้องเราทำหมอ น้องราตรี น้องราตรีนั่นแหละ ครับ ครับ น้องราตรี น้องราตรี น้องพามี หลายอยู่แม่นแก อันแต่หึงแล้วบ่ บอกแต่หึงแล้วบ่ บอกแล้ว เพิ่นว่าทำงานมา คือวิทย์วัด เอ้ย บ่แม่นมื้อนี้ บ่แม่นมื้อวานนี้บ่ สะทอดกฐินมื้อนี้เนาะ เป็นไงของเองพักรถไว้ ไว ไวมันทางเข้ามาบ้านอันนี้มันไวบ่ได้ อันนี้มันแห้งนี่คือได้ครับ ในคันฝนตกเนาะ คือเห็นนั่นแหละ เห็น โอ้ มายากอยู่ ดึกดักดึกดัก อันนี้ยังว่าฝนมันทางแห้งนี่สิ หัวแกงหัวไวอยู่ แล้วพอแล้วไปเอากล้องมาให้หน่อย เดี๋ยวเบรกก่อน เดี๋ยวถามว่าเตียงจักหน่อย ดีนะ บ่ได้ ปิดกล้องก่อน บ่ได้อยู่ข้างในน่ะแม่ แม่ บ่ แต่ว่าทางในเพิ่นกำลังเทคอนกรีตออกมา ปีหน้า